فسخرنا له الريح تجري بأمره رخاء حيث أصاب। ও সুলাইমান পয়গম্বর, হনো মিক্কা যা ফইল্লে গাড়ি থোয়া ন ফরিবো, গাড়ি অইলে ঝামেলা, চাক্কা পাঞ্চার অইলে আরেক ঝামেলা, গ্যাস ন থাইলে আরেক ঝামেলা, ড্রাইভার ন থাইলে আরেক ঝামেলা। এতল্লাই সুলাইমান আলাইহিস সালামরে হদ্দে, আঁই বাতাসরে মুসখ্খর গরি দিলাম, অনর আয়ত্তত গরি দিলাম। যে হনো মিক্কা যা ফইল্লে আর কিয়ারে হোয়া ন ফরিবো, বাতাসরে হইলে বাতাস অনরে লই যাই দিবো। বাতাসরে হইলে সিংহাসন সহ উড়াইয়েরে লই যাগই। তো মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালামর বৈঠকত বইস্যে, মজলিস, মিটিং। সুলাইমান আলাইহিস সালামর ডাহাদি উগ্গা মানুষ বইস্যে। এডে বলে আজরাইল গেইয়ে বৈঠক ইবাত। আজরাইল যাই কাঠ এক্কান নেলাই, হতন কাঠ উজু চায়, হতন সুলাইমান আলাইহিস সালামর ডাহাদি বইস্যে দে মানুষ ইবা উজু চায়। গিনে গিনে। এন গরের হনে? আজরাইলে। মানুষ ইবা সুলাইমান আলাইহিস সালামত্তু ফুছার লদ্দে, হুজুর, হুজুর, ইবা হন, ইবা কি আঁরে এন গরি গিনে গিনে চার? হদ্দে ইবা আজরাইল। ডরাই গিয়ে। ও মারে, হনে আঁর টেম শেষ অই ধরি ফরি। হদ্দে তে এক্কান হাম গরন না অনে। বাতাসে তো অনর হতা হুনে, আঁর ঘর অইয়ে দে হিন্দুস্তান। আঁই আইস্যি দে এডে মুলকে শামত। বাতাসরে এক্কা হন না, আঁরে হিন্দুস্তান লই যাই দে হান। সুলাইমান আলাইহিস সালাম বলে বাতাসরে হদ্দে, উডা যা, ইতারে এক্কা হিন্দুস্তান লই যাই দে চাই। এনে বাতাসে উড়াইয়েরে মুহূর্তর ভিতরে হিন্দুস্তান লই আইস্যে। আজরাইল গেইয়ে। তার ফরদিন 9টা বাজে মানুষ ইবা মারা গিয়ে। মানুষ ইবা মারা গিয়ে। তো আরেকদিন সুলাইমান আলাইহিস সালামর লগে তো আজরাইলর লগে তো সাক্ষাৎ অইয়ে, তো সুলাইমান আলাইহিস সালাম আজরাইলরে ধরি গিয়ে, ও কি অইয়ে? ওই আঁর বৈঠকত আছিল দে মানুষ ইবা বলে, ওদিন বৈঠকত তুঁই দেইক্যিলা দে, তার ফরদিন মারা গিয়ে। ঘটনা কি? তুঁই ইবারে এদিন গিয়ে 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 চাইয়ো দে, গিনাইয়েরে। হদ্দে হুজুর, মানুষ হন্নে হন জাগাত মরিবো, হন টাইমত মরিবো, জাগা, টাইম, মানুষ ইবার নাম সহ, ইন বেগ্গিন আঁত্তু লিস্টি আছে। এহন এডে লিস্টিত লেহা আছে দে, আগামী হালিয়া 9টা বাজে মানুষ ইবার জান কবজা গরিয়ুম না হিন্দুস্তান। এহন ইবা আজিয়া এডে মুলকে ফিলিস্তিন কেন গরের? এত্তুন তো যাইতে 1 মাস লাইবো। কি বিমান আছে না ও? এত্তুন 1 মাস লাইবো। এহন এডে লিস্টিত আছে দে কি? ইবা মরিবো দে হিন্দুস্তানত, আরো বেইন্নে 9টা বাজে। এহন ইবা ইয়ার আগর দিন আসরর ফরে দেইদ্দে হডে, ফিলিস্তিন, অনর ডাহাদি বইয়া। এতল্লাই আঁই চিন্তা গরির দে, হনো লেহা ইয়ান ভুল অই গেল নি? কি, ইবা হনো ফিলিস্তিনর জাগাত হিন্দুস্তান লেহি ফেলাইয়ে নি, ইবা মরিবো দে এডে ফান লাগে। আর নইলে ইবা অল্প টাইমর মধ্যে 8-10 ঘন্টা ইয়ানর ভিতরে ইবা তো হিন্দুস্তান ফোঁছন হনোদিন সম্ভব ন। এত্তুর দূরত্ব। তহন চিন্তা গইল্লাম দে আঁই লিস্টিত যেইল্লা আছে, আঁইও যাইয়ুম দে ন জানি। আঁই ইন আরগিন সদর আঁর দায়িত্ব কি? হদ্দে আঁই যাইয়েরে দেইদ্দে হদ্দে 9টা বাজে ইবা হদ্দে হিন্দুস্তানর মধ্যে আছে। হদ্দে অইবো তো বলে হঠাৎ মধ্যে তুঁই চাইয়ো আর ডর লাইগ্যে, ফেট ফুরি উইট্যে দে, এতল্লাই তাড়াতাড়ি ঘরত আইস্যি দে, সে নাই বাতাসত ফাটাই দিয়ে দে। আজরাইলে হদ্দে তুঁই ফাটাইয়ো দে নয়, ইবার মৃত্যু যেডে ইবারে আল্লাহ এডে ফোঁছাই দিয়ে দে। সুবহানাল্লাহ। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ এতল্লাই যার মৃত্যু যেডে লেহা আছে, যেদিক্কে যেইল্লা কারফিউ 144 ধারা ন, 288 ধারা অইলেও যেডে মৃত্যু লেহা আছে, এডে ফোঁছাই দিবা লাগে। হাদিস শরীফত আছে। إذا قضى الله لعبد أن يموت بأرض, আল্লায় যদি হনো বন্দার লাই এই ফায়সালা গরি দে, অমুক জাগাত মৃত্যুবরণ গরিবে, হনো না হনো হারনে জাগা ইয়ানর মধ্যে লই যাইবো। যে হনো উফায়ে জাগা ইয়ানর মধ্যে এডে লই যাইবো। এতল্লাই এই মৃত্যু হয় দে ইয়ান অবধারিত। ইয়ানর মধ্যে 1 সেকেন্ড আগে ফর অইতো ন। 1 সেকেন্ড আগে ফর অইতো ন। নির্দিষ্ট টাইমত, নির্দিষ্ট সময়র মইধ্যে মৃত্যু অনরে আইয়েরে আলিঙ্গন গরিবো। ইয়ানরে আল্লাহ হদ্দে, فإنه ملاقيكم। কিন্তু এদ্দুর শেষ ন। ইয়ার ফরে সুম্মা দিয়েরে হদ্দে, ثم تردون إلى عالم الغيب والشهادة। জাহের বাতেন, প্রকাশ্য গোপন, সব কিছু জানে দে একজন আল্লাহ। সেই আল্লাহর হাছে বেগ্গুনত্তুন যা ফরিবো, ইয়ানত হনো সন্দেহ নাই, সন্দেহর অবকাশ নাই। এই যা ফরিবো দে ডর ইয়ান লইয়েরে হায়াত হাডো, দুনিয়া ইয়ান আখেরাতমুখী অইবো, দুনিয়া ইয়ান সুন্দর অইবো, অনর জীবন চলার গতিও আখেরাতমুখী অইবো। وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن الموت الذي تفرون منه فإنه ملاقيكم، ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মুহাররম মাস, ঐতিহ্যবাহী সাতকানিয়া উপজেলার অন্তর্গত মধ্যম মাদার্শা চান্দির বড় পাড়া ও ফল্লানর পাড়া জামে মসজিদের সাবেক ইমাম ও খতিব হযরত মাওলানা শামসুল ইসলাম সাহেব রহমতুল্লাহি আলাইহি ও এলাকার কবরস্থ মুরব্বি অলর ইসালে সওয়াব এবং দোয়া মাহফিলর এ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সূরাতুল জুমুআর উগ্গা আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মোবারকাত্তুন উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে এক্কান বিশেষ সংবাদ মানুষ অলর হাঁছে জানাই দিবাল্লাই আল্লাহর পক্ষত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দায়িত্ব, অর্ডার, নির্দেশনা দিয়া গিয়ে। ইয়ান অইয়ে দে আল্লায় কোরআনে মজিদর এই আয়াত ইবাত প্রথম শব্দত হঅদ্দে কুল। কুল ইবা অইয়ে দে আমর, অর্ডার, নির্দেশ। এই নির্দেশনা জারি গরিয়ে দে আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, আর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত উম্মতে মুহাম্মদিয়ার বেগ্গুনর হাঁছে এই নির্দেশনান ফোঁছাই দিবার দায়িত্ব। নির্দেশনা অইয়ে দে, হে নবী, আপনি বলে দিন, ইন্নাল মউত, নিশ্চয় মৃত্যু, আল্লাযী তাফিররুনা মিনহু, যেই মৃত্যুত্তুন তোঁয়ারা পলায়ন গরর, বাইচতো চঅর, ধাইতো চঅর, ফাইন্নাহু মুলাকিকুম, এই মৃত্যু হয়দে ইয়ানত্তুন আরিত ন ফারে, বাঁচিত ন ফারে, পলায়ন গরিয়েরে হনো মিক্কা যাইত ন ফারে। এই মৃত্যু ইয়ান আবার জীবনর একেবারে শেষ নয়। মৃত্যু মানি এন্তেকাল, এন্তেকাল মানি ইবা এক জগতত্তুন আরেক জগতর মিক্কে পরিবর্তন অইয়ে দে, শেষ অই গিয়ে দে ন। আঁরার দেশত উগ্গা মানুষ মারা গেলে মাইনষে হয়, হদ্দে অমুক এন্তেকাল অইয়ে। এন্তেকাল মানি স্থান পরিবর্তন করা। ইবা আছিল দে দুনিয়াত, এহন মৃত্যুর মাধ্যমে স্থান পরিবর্তন গরি ইবা আরেক্কান জগতত গেইয়ই। জীবন শেষ অইয়ে দে ন, জীবন শুরু অইয়ে দে। এতল্লা মানুষ যত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার গরের, গরিগিয়ে, গরের, সামনে গরিবো, বেগ্গিনর ফিছে এক্কান জিনিস, ইয়ান অইয়ে দে, ইতে মরিবো দে ইয়ানরে আইজো ফইয্যন্ত মানি লই ন ফারে। যেই মানুষর দিলত এ হতা থাইবো, দুনিয়া ইয়ান ক্ষণস্থায়ী, ভ্যালু নাই, ইয়ানত হনো গ্যারান্টি নাই, চার্জদারর 6 মাসর গ্যারান্টি দেয়, কিন্তু হায়াত যিয়ান লই চার্জদার কিনতো গেইয়্যি দোয়ানত, হায়াত ইয়ানর 6 সেকেন্ডর গ্যারান্টি নাই। এই জিনিসিন বুঝত ন আইলে, এডে যেদিক্কিন ওয়াজ, দোয়া, নসিহত, সিরতুন নবী, মিলাদুন নবী, সম্মেলন, সভা, বক্তা, ডাহর, ডাহার, দূরর, হাছর, আনিয়েরে রস হাবাইলেও হাজ অইতো ন। আগদ্দি তো বুঝা ফরিবো দে। ইয়ান আঁর চিরস্থায়ী জাগা ন। ইয়ান ওই জাগা, যেই জাগাত আঁই আইস্যি দে কিছু ছাড়া, যাইয়ুম দে কিছু ছাড়া, মাঝখানে বেগ্গিনল্লা হইজ্জা গরি। ও হ, দুনিয়াত আইস্যে দে কিছু ছাড়া, যাইবো দে, কিন্তু মাঝদি হায়াত যিয়ান আছে, ইয়ান যিয়ান দেহে ইয়ানল্লা হইজ্জা গরি। হদে জাগা ইন আঁই লইত ফারি নে চাই, ইতারে এক্কা ঠেলিত ফারি নে চাই, ইতারে এক্কা ঠগাইত ফারি নে চাই, যিয়ান দেইক্যে ইয়ান লই হইজ্জা গরি। ইতে বুইজ্জে দে, সম্পদ যত বেশ অইবো, তত দামি অইবো। ন, সম্পদ বাড়ের মানি হিসাবর টাইমও বাড়ের দে। এতল্লাই আল্লাহ পাক রব্বুল আলামিন হঅদ্দে, নবী, অনে মানুষ অলরে এই ওয়াজসান, এই হতান এক্কা গরি অনে জানাই দিয়ন। কি? মৃত্যুত্তুন পলায়ন গইত্তো চাদ্দুন, দেইয়েরে বাঁচিত ন ফারিবো। فإنه ملاقيكم, মৃত্যু ইয়ান নির্দিষ্ট টাইমত আইয়েরে সংঘটিত অই যাইবো। হনো কিয়া বাঁচিত ফাইত্তো ন। যদি বাঁচিত ফাইত্তো, শুধু একজন বাঁচিত ফাইত্তো, ইবা অইয়্যে দে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। چو ختم الانبیاء هم رفت کس باقی نمی ماند. چو ختم الانبیاء هم رفت کس باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی. بجز ذات مقدس قادر قیوم صمدانی. হদ্দে چو ختم الانبیاء هم رفت। যেত্তে সমস্ত নবী অলর সেরা নবী, ইবা যেত্তে দুনিয়াত্তুন গেইয়্যে, کس باقی نمی ماند, এডে দুনিয়াত আর থাহর দে হন? যার উসিলায় দুনিয়া বানাইয়্যে, ইবা থাইত ন ফারে, তুঁই থাইত ফারিবা নিকি? چو ختم الانبیاء هم رفت کس باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی. আল্লাহ ছাড়া আর সব কিছু মরণশীল, বেগ্গুনর মৃত্যু অই যাইবো। আল্লাহ ছাড়া আর কেউ ন থাইবো। এই টাইমর মইধ্যে আল্লায় ডাক মারিবো দে, لمن الملك اليوم، لمن الملك اليوم، لمن الملك اليوم. আজিয়ার রাজত্ব হার, নেতা হডে? ও দুনিয়ার বড় বড় নেতা অল, তোঁয়ারা হডে আজিয়া আইয়্যো না, আজিয়ার রাজত্ব হর, আজিয়ার নেতৃত্ব হার? ইন হই হইতে যেত্তে ডাক মারিবো, হনো আওয়াজ ন থাইবো, কিয়াই আওয়াজ দইন্যা ন থাইবো, পৃথিবীত সব কিছু বেগ্গুন নীরব নিস্তব্ধ। তহন আল্লাহ নিজেই জোয়াব দিবো, ألا لله الواحد القهار। আজিয়া আল্লাহর রাজত্ব ছাড়া আর কিয়ার রাজত্ব চইলতো? এতল্লাই আলেম হ, আওয়াম হ, ইমাম হ, খতিব হ, গরিব, ধনী, হনো কিয়াই এই জিনিস ইয়ানত্তুন বাঁচনর সুযোগ নাই। ইয়ান মৃত্যু। এই এলাকার প্রবীণ একজন আলেম, প্রবীণ মুরব্বী মৌলানা শামসুল ইসলাম সাহেব রহমতুল্লাহি আলাইহি, অনরার এলাকাত দীর্ঘদিন এই দায়িত্ব পালন গরি গিয়ে, ইমামতি গরি গিয়ে, খতিব হিসাবে অনরার হাছে আছিল, এন্তেকাল অইয়্যে, অনরা ভুলি ন যন গই, ইয়ান অইয়্যে দে মানবতা। এডে আছিল কি অইয়্যে, মরি গিয়ে, ফুরাই গিয়ে। না। ইমামতির দায়িত্ব ইয়ান, অনর ফরজ নমাজর জামেন জিম্মাদার বনিয়েরে, ইবায় নিজর জিম্মাদারিত লইয়েরে আদায় গরি গিয়ে দে অনর দায়িত্ব। আল্লাহ পাক রব্বুল আলামিন মাওলানা শামসুল ইসলাম সাহেব সহ এলাকার আরো যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়্যে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক, আমিন হঅ। چو ختم الانبیاء هم رفت کس باقی نمی ماند. چو ختم الانبیا ہم رفت کس باقی نمی‌ماند بجز ذات مقدس قادر قیوم صمدانی۔ بجز ذات مقدس قادر قیوم صمدانی۔ তইলে পৃথিবী ইয়ানত স্থায়ী হনিক্কা থাইত্তো, চিরস্থায়ী থাইত্তো ন। যারা আছিল, আছিল, আছো দে উন, আছিল দে উনর ইক্কা চঅ। قیسوا احوالکم علی احوالہم۔ এহন আঁরা যারা আছি, আঁরাত্তুন চা ফরিবো দে, যারা আছিল ইতারা, উন হাবিল আঁরাত্তুন আরো বেশ আছিল, ফইসা আঁরাত্তুন বেশ আছিল। ইতারা ইন দিয়েরে যেন চিরস্থায়ী থাইত ন ফারে, আঁইও থাইত ন ফারিয়ুম। এই জিনিস ইয়ান যদি বুঝত আই যায়গই, দেইবান দে মসজিদ ভরপুর অই যাইবো। কিয়ারে কিয়াত্তুন আর ডাহা ফইত্তো ন। আগে ইয়ান বুঝা ফরিবো। ইন ক্ষণস্থায়ী হায়াত। ইন আল্লায় দিয়ে দে আমানত। ঘড়ির কেঁডা ঘুরেদ্দে, আঁই হইদ্দে টাইম 8টা বাজেদ্দে এরি, 8টা বাজেদ্দে ন। তোঁয়ার জীবনর, তোঁয়ার হায়াতর বাজেট আছিল দে এত্তু হমেদ্দে। ইয়া বরফ বিয়ারি এক্কান দি থিয়াই দেয় নি? যারা বরফ বেচে, ওরা এক্কান দি ন থিয়ায়। ইতে হতন মাজত, হতন সমতিগঞ্জ, হতন দেইড্ডি, হতন আমিরাবাদ, হতন কেরানিয়া, দূরত আছে। হ্যাঁ, সভাপতি সাব তো ফুছার লর, কি রে, তুই এক্কান দি ন থিয়স মানে কি? 1000 দূরত? হদে আঁই থিয়াই যাইত ফারির না দা, ও কেনে দে? বরফ যিয়ান আছে, ইয়ান থিয়াইয়েরে বেচিলে, থিয়াই তাইলে গলি ন যারগই নে? এতল্লা দূরত আছি দে, কাস্টমার হন্নত লর, এতল্লা টান ন ফাইদ্দে। বরফ বিয়ারি যেন দূরত থাই, যারা নাকি হায়াতর দাম বুইজ্জে, ইতারা এক্কান দি চাইট্টা বই ন থাই। ইয়া আঁরারে এনে ফাত্তরর নানো, হনো বলতে ঠেলি ঠুলিয়েরে যদি মসজিদত আনিলে, কেনে তাড়াতাড়ি বাইরে যাইবো চিনতে, বাইরে ওই চার দোয়ানত ঘরর মইধ্যে এন ভাবে বইয়ে দে ফেরাক মারিয়ে ন উডে। ও আইয়ো না চলো, আজান চলে, আজান অই গিয়ে, নমাজ ফরি আই না। হ্যাঁ, নমাজ, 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 নমাজ গরস। যার নমাজ তার লাই, বুঝো না? আজিয়া কি দূরে গিয়ে দিন, আবার কি? ওই সাইড টেলিভিশন দোয়ান। বুঝত ন আইয়ের দে। কিন্তু ইতে ন জানে দে ইতারে ডাইতে গিয়ে দে মানুষ ইবা, ইতারে জীবনর শেষ নামাজ ফরিবল্লা ডাইকতে গিয়ে দে। ইতে ন জানে। ইতে জোহরত ডাইকতে গিয়ে আর ইতে হদ্দে যা, ফরে ফরিব। ফরে ফরিব হদ্দে ইতার মৃত্যু আজরাইলর আতত লিস্টি গিয়ে ওই 3টা 55। ইতেও ন জানে। তুই বুঝত আইবো দে হত্তে, যেত্তে আখেরাতর সূর্য উদিত অইবো, তহন বুঝত আইবো দে, ও মারে, আঁরে ডেক্কিল দিয়ে যদি রুজু বানাই মসজিদত যাইতাম, মুই জিন্দেগিত শেষবারর মতো আল্লার হাঁছে এহন মাফ অইলেও চাইত ফাইত্তাম, ইয়া গইল্লাম দে কি ইয়া, আঁই যার নোয়াজ তার লাই হই ইতারে আরো গেটগেড়াই মারি দুঁরাই দিই। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار. এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মৃত্যু যিয়ান আছে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যিয়ানরে আজ ফইয্যন্ত হনিক্কা অস্বীকার ন গরে। ইয়ান অস্বীকার গরা ন যায়। মৃত্যু হয় দে ইয়ান এমন এক্কান চিরন্তন সত্য বিষয়, শুধু মুসলমানে মানে দে নয়, পৃথিবীত যত প্রাণী আছে, যত মানুষ আছে, বেগ্গুনত্তুন জাগা ইয়ানত আইয়েরে সারেন্ডার গরা ফরে। তার নাম অইয়্যে দে মৃত্যু, তার নাম অইয়্যে দে মউত। সারেন্ডার, যেত্ত বড় হাবিল অইয়ো। এতল্লাই আল্লাহ পাক রব্বুল আলামিন হদ্দে, নবী, মানুষ অলর হাঁছে হতান এক্কা গরি অনে হবর দন। إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর মাধ্যমে তামাম পৃথিবীর মানুষ অলরে নির্দেশনা জারি গরের, হদ্দে দুনিয়ার হায়াত শেষ অনর ফরে ইয়ান শেষ নয়, এন্তেকাল অইয়্যে দে, এন্তেকাল মানি অইয়্যে দে স্থান পরিবর্তন গরন, এক জাগাত্তুন আরেক জাগাত যন। যেভাবে নাকি উগ্গুয়া মহিলা উগ্গুয়া মাইয়াফোয়ারে বিয়া দিলে বঅর ঘরর স্থান ইয়ান তিয়াগ গরি অউর ঘরর মইধ্যে পরিবর্তন অয়, ইবা যেন মৃত্যু নয়, ঠিক তেমনি ভাবে ও দুনিয়ার জগতর মানুষ, দুনিয়া শেষ গরি আখেরাতত যদ্দে জাগা পরিবর্তন অইয়্যে দে, জীবন শেষ অই গেইয়্যে দে নয়, বরং আসল জীবনর মাত্র সুবহে সাদেক অইয়্যে দে, আসল জীবন মাত্র সূচনা অইয়্যে দে, শুরু অইয়্যে দে। সুবহানাল্লাহ। জীবনত এইল্লা কিছু আমল রাহো, যিয়ান ইয়ান ফাঁত ফাঁত ফসার ন গরিয়ো। ইয়ানো ফেসবুক, ইয়ানো অমুক বুক, ইয়ানো অমুক বুক, ইয়ান পাবলিসিটি, যেত্তে তেন ন গরিয়ো। কিছু আমল খালেস, এন ভাবে গরো গই, অনে জানন, আল্লায় জানে, কেরামান কাতিবিনে লেইক্কে, পৃথিবীত আর কিয়াই ন জানে। আর কিয়াই ন জানে। এইল্লা কিছু আমল রাহো। বুখারী শরীফর মইধ্যে আছে দে না ঘটনা, অনরা জানন। তিন্নো মানুষ এক জাগাত বিফদত ফরি গিয়্যই দে, ফাত্তরত আটকি গিয়্যই দে। তিনিজন আল্লার হাঁছে দোয়া গইজ্জে দে কি দি? হন আমল দি? ও আল্লাহ, ফুরা জিন্দেগিত হনো এক্কান আমল যদি অনর হাঁছে কবুল অইয়্যে দে অইলে, ইয়ানর উছিলায় অনর হাঁছে দোয়া গরিদ্দে, ফাত্তর সরাই দে। হদ্দুর সরি গিয়ে? আরেকজনে হদ্দে এইল্লা, আরেকজনে হদ্দে এইল্লা। তো আঁই হইতে কি, জীবনত যে আমল্লান কবুল অইয়্যে, যে আমল্লান খালেস অনর লাগি, তা আঁই তো এইল্লা ন গরি। আঁই তো গরি কি দে ফেসবুকত দিবল্লা। বেগ্গিন এপ্পে। কিছু আমল এন ভাবে গরো, অনে জানন, আল্লায় জানে, কেরামান কাতিবিনে লেইক্কে, আর কিয়াই ন জানে। আর কিছু আমল প্রকাশ্য গরো, কিয়ল্লা গরিবা দে? অনর দেহাই ফুরা সমাজর মানুষ বেগ্গুন উদ্বুদ্ধ অইবল্লা। হায়াত যারে যেদ্দুর দিয়ে, অনর্থক সময় নষ্ট ন গরিবা। অনর্থক সময় নষ্ট ন গরিবা। হাজ গরিয়েরে যন। কিয়া? যদি দুনিয়ার হায়াত ইয়ান শেষ অইতো, হন্নান, মানে মানুষ মরি গিয়ে আর কিছু নাই ইক্কে। এন অইলে এবার যারে মানে যে হাইত্তারে, যে ডঁর মানুষ অইত্তারে, অসুবিধা নাই। কিন্তু না, এডে তো পরকালত জবাবদিহিতা উগ্গুয়া আছে। এতল্লাই দুনিয়া সুন্দর দে, হ্যাঁ, দুনিয়া সুন্দর দে, ফুল দিয়ে দে, ন? আখেরাত আছে দে, দুনিয়া সুন্দর দে। আর নইলে, হনো গিয়ে গাড়িত্তু লামিয়েরে ভাড়া দিবো না? গাড়িওয়ালা ইবা যদি প্যাসেঞ্জারত্তু ছোড মিক্কা অইলে, গাড়ি ভাড়া দিবো নাকি? ভাড়া অইলে কি ভাড়া? যা। কিন্তু ইতাত্তুন ডর ইয়ান আছে দে, মরে আঁই তে রাজি ঠগাই দে না, ওডে গেলে আঁই বাঁচি ন যাই কিনে, এতল্লা যে ফতাত দি টিঁয়া দে। সুন্দর নেজাম ইয়ান ঠিক আছে দে, চলের দে কিয়ল্লাই? পরকাল আছে দে এতল্লাই, আখেরাত আছে দে এতল্লাই। নির্দিষ্ট সময় যে তাই যাইবো, আর কিয়ারে সুযোগ দিয়া যাইতো ন। আজরাইলত্তুন ফুছার লদ্দে। হঅ, তুই এদুন মানুষ হন হডে আছি, তুই এর ধর কেনে? উগ্গুয়া চাঁদিবো বাড়ি, আর উগ্গুয়া টেকনাফ, আর উগ্গুয়া ঢাহা, আর উগ্গুয়া বরিশাল। এক্কো টাইমর মইধ্যে মানুষ মারা যাদ্দে নে? একই টাইমত। তো আজরাইলে দূর, এনগরি ফারে কেনে? তো আজরাইলে হঅদ্দে গুডা পৃথিবীর মানুষ বেগ্গুন আঁর হাঁছে হইল্লে, হঅদ্দে এক্কান বাসনর মইধ্যে ছউয়া আলু লইলে যাইল্লে। এক্কান বাসনত যদি ছউয়া সাতটো আটটো আলু লয়, আলু, আলুগুলা। তো আলুগুলা হন্না হন্নাত আছে, এডে চিন্তা গরি হওয়া ফরিবো না? ওই দিন দেহা যায়। যিবা টাইম আইয়্যে এনগরি চিনি লই যারগই। ইয়া আজরাইলে হঅদ্দে তামাম পৃথিবীত যত প্রাণী আছে, বেগ্গুন আঁর আতর মইধ্যে আঁর সামনে হইল্লে, ইন তোঁয়ারাত্তু লাগে দে উগ্গুয়া বরিশাল, উগ্গুয়া টেকনাফ ইক্কা দূরে দে। হঅদ্দে আঁর হাঁছে ইন অইলদে এক্কান বাসন, এক্কান প্লেটর মইধ্যে আলুগুলা যাইল্লে আইল্লে। যিবার টাইম হাঁছে অইয়্যে আঁত্তু লিস্টিত নামল্লা আছে, ইয়ত এনগরি চিন মেল্লিতে গেইয়্যে। আঁত্তু দুঁরা ন ফরে। হাদিস শরীফর মইধ্যে আছে দে, বিশিদবার দিন হাদিস ইবার সম্পর্কে আইস্যে দিয়ে গত হালিয়া কিতাবর মইধ্যে। হঅদ্দে, ইন্নার রিজকা লায়াতলুবুল আবদা। মানুষ হঅদ্দে রিজিক থইবল্লাই মরি যায়গই। রিজিক হাইবল্লাই। অমো, এনকেন সুদ হঅর দিয়া। এনকেন দিন সুদি তুই। এদিন ওয়াজ নসিহত অদ্দে, তোত্তু কেউ ডর ন লাগে নে? এনকেন সুদ হাইত্তারস, হ্যাঁ, হলিতে কি হইবো? হদ্দে না বাজি, এক্কা ফেট উগ্গা আছে, উগ্গা হা ফরে, কেন গরিম, ব্যবসা বাণিজ্য গরি ন ফারি। বই থাইক্কুম না, এতাল্লাই। বই থাইক্কুম না, এতাল্লাই। মানুষ রিজিক হাইবল্লাই বুলিয়েরে এন ভাবে ফাগল দে, এন ভাবে রিজিক তোয়ার দে। অথচ হাদিস শরীফর মইধ্যে আছে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه الأجل، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, إن الرزق, নিশ্চয় নিশ্চয় রিজিক, ليطلب العبد, নিশ্চয় বন্দারে তোয়ায়, রিজিকে মানুষরে তোয়ায়। হইল্লা? كما يطلبه أجله, যেইল্লা নাকি মৃত্যুয়ে মানুষরে তোয়ায়। তইলে কি বুঝিলেন অনে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, রিজিকে মানুষরে এভাবে তালাশ গরে দে, মৃত্যুয়ে যেভাবে তালাশ গরে। তার মানি, এই দুইয়ান জিনিস মাইনষত্তু তোয়া ন ফরে, মানুষরে তোয়াই ধরে গই, মানুষরে তোয়াই ধরে গই। যেন নাকি রিজিক অনরে বিয়ের বাড়ির দঅত দিয়ে, শনিবার দিন দুরগিয়া ভাতর দঅত। এহন শনিবার দিন বেইন্যা অনে শহরত যাই, আর আইবার সুযোগ ন অয়, গাড়িত জাম বাজি গিয়ই। টেলিফোন গরি হই দিয়ন, ও যাই ন ফারির, গাড়িত বেশি জাম, তুঁই সারি ফেলো, নইলে ফ্রিজত অইলেও রাই দো। আর যা ন অয়, যাইবার সঅত ফথর মইধ্যে ফোঁয়ার উগ্গা লগ ফাইয়ের, আচ্ছা ধরি লই গিয়ে। দোস্ত, অডে? হদ্দে ন, এক্কা বিয়ের দঅত দিল দে, যাইতে চাইলাম তো, বাড়ি ঘোড়া বেশি জাম, যাই ন ফারির দে। ও চল চল, আঁর ফোঁয়ারে হাই। হ্যাঁ, হই হানা হাইবল্লা ঢুকাইয়ে। তো বইয়েরে কি হর? হদ্দে ভাই, রিজিকে ঠাইন্যে দে। আর নইলে আজি আঁর বিয়ের কি সুন্দর হানার ইন্তজাম গরিয়ে। রিজিক নাই। তোর লই হনো হতাবার্তা তো ন আছিল। ইন রিজিকে টানি লই আইস্যে দে। রিজিকে টাইন্যে মানি ভাত উনে যাইয়েরে টাইন্যে দে না? ন, রিজিক মানি, আঁরা মনে গরি দে রিজিক মানি শুধু ভাত। রিজিক মানি শুধু হানাও ন। রিজিকর মানি যে বন্দার প্রয়োজনীয় জিনিস, যিন আল্লায় ব্যবস্থা গরে, ইন বেগ্গিন রিজিক, হঅর রিজিক। এতল্লাই হদ্দে রিজিক ইয়ান মানুষত্তুন তোয়া ন ফরে, মানুষত্তুন হনো এক্কান উছিলা ধরি বই থাআ ফরে, এন্তেজাম ব্যবস্থা গরে দে হনে? আল্লায়। আর এক্কান অইয়্যে দে মঅত, মঅত ইয়ান অনত্তুন তোয়া ফইত্তো ন, টাইম অইলে অনরে তোয়াইয়েরে ধরিবো। এই হাদিসর ব্যাখ্যার মইধ্যে মুহাদ্দিসিনে কেরাম অক্কলে এক্কান ঘটনা লেইক্কে দে, মুলকে শামত, ফিলিস্তিন, মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালামর এক্কান বৈঠক চলে। সুলাইমান আলাইহিস সালাম মানি, ইবা অইয়্যে দে সুলাইমান ইবনে দাউদ, ইবা এক ডাহদি নবীও আর এক ডাহদি পৃথিবী বিখ্যাত বাদশা। এই জমিনত বলে পৃথিবী বিখ্যাত বাদশা আছিল দে চাইরজন। চাইরজনর মইধ্যে দুইজন মুসলমান আর দুইজন অইয়্যে দে কাফের। মুসলমান অইয়্যে দে হযরত সুলাইমান আলাইহিস সালাম এবং জুলকারনাইন। আর কাফের অইয়্যে দে বুখতে নসর, নমরুদ। উন অইয়্যে দে পৃথিবী বিখ্যাত বাদশা। আরো একজন পৃথিবী বিখ্যাত বাদশা আইবো, অইয়্যে দে ইমাম মাহাদি আলাইহিস সালাম। তইলে সুলাইমান আলাইহিস সালামর লাই আল্লায় মুজেজা হিসাবে হনুমিক্কা যা বললে আঁরাত্তুন ইয়া মোটরসাইকেল, সিএনজি, কার, গাড়ি লাগে, ন? কিন্তু সুলাইমান আলাইহিস সালামর তো গাড়ি ন লাইতো। হনুমিক্কা যা বললে বাতাসরে হইলে বাতাসে লই যাইতো। কোরআন শরীফত আছে তো। ولسليمان الريح غدوها شهر ورواحها شهر وأسلنا له عين القطر. সুলাইমান আলাইহিস সালামর লাই আল্লায় বাতাসরে মুসখ্খর গরি দিয়ে। فسخرنا له الريح تجري بأمره رخاء حيث أصاب. ও সুলাইমান পয়গম্বর, হনুমিক্কা যা ফইল্লে গাড়ি তোয়া ন ফরিবো, গাড়ি অইলে ঝামেলা, চাক্কা পাঞ্চার অইলে আরেক ঝামেলা, গ্যাস ন থাইলে আরেক ঝামেলা, ড্রাইভার ন থাইলে আরেক ঝামেলা। এতল্লাই সুলাইমান আলাইহিস সালামরে হদ্দে, আঁই বাতাসরে মুসখ্খর গরি দিলাম, অনর আয়ত্তত গরি দিলাম। যে হনো মিক্কা যা ফইল্লে আর কিয়ারে হোয়া ন ফরিবো। বাতাসরে হইলে বাতাস অনরে লই যাই দিবো। বাতাসরে হইলে সিংহাসন সহ উড়াইয়েরে লই যাগই। তো মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালাম উগ্গা বৈঠকত বইস্যে, মজলিস, মিটিং। সুলাইমান আলাইহিস সালামর ডাহাদি উগ্গা মানুষ বইস্যে। এডে বলে আজরাইল গেইয়ে বৈঠক ইবাত। আজরাইল যাই কাঠ এক্কান নেলাই, হতন কাঠ উজু চায়, হতন সুলাইমান আলাইহিস সালামর ডাহাদি বইস্যে দে মানুষ ইবা উজু চায়। গিনে গিনে। এন গরের হনে? আজরাইলে। মানুষ ইবা সুলাইমান আলাইহিস সালামত্তু ফুছার লদ্দে, হুজুর, হুজুর, ইবা হন, ইবা কি আঁরে এনগরি গিনে গিনে চার? হদ্দে ইবা আজরাইল। ডরাই গিয়ে। ও মারে, আঁর টাইম শেষ অই ধরি ধরি। হদ্দে তে এক্কান হাম গরন না, বাতাসে তো অনর হতা উনে, আঁর ঘর অইয়ে হিন্দুস্তান, আঁই আইস্যি দে এডে মুলকে শামত, বাতাসরে এক্কা হন না, আঁরে হিন্দুস্তান লই যাই দে হন। সুলাইমান আলাইহিস সালাম বলে বাতাসরে হদ্দে, যা, ইতারে এক্কা হিন্দুস্তান লই যাই দে চাই। এনে বাতাসে উড়াইয়েরে মুহূর্তর ভিতরে হিন্দুস্তান লই আইস্যে। আজরাইল গেইয়ে। তার ফরদিন 9টা বাজে মানুষ ইবা মারা গিয়ে। মানুষ ইবা মারা গিয়ে। তো আরেকদিন সুলাইমান আলাইহিস সালামর লগে তো আজরাইলর যেত্তে সাক্ষাৎ অইয়ে, তো সুলাইমান আলাইহিস সালাম আজরাইলরে ধরি, ওই কে? ওই আঁর বৈঠকত আছিল দে মানুষ ইবা বলে, ওদিন বৈঠকত তুঁই দেইক্কিলা দে, তার ফরদিন মারা গিয়ে। ঘটনা কি? তুঁই ইবারে এদিন গিয়ে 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 চাইয়ো দে, গিনাইয়েরে। হদ্দে হুজুর, মানুষ হন্নে হন জাগাত মরিবো, হন টাইমত মরিবো, জাগা, টাইম, মানুষ ইবার নাম সহ, ইন বেগ্গিন আঁত্তু লিস্টি আছে। এহন এডে লিস্টিত লেহা আছে দে, আগামী হালিয়া 9টা বাজে মানুষ ইবার জান কবজা গরিয়ুম না হিন্দুস্তান। এহন ইবা আজিয়া এডে মুলকে ফিলিস্তিন কেন গরের? এত্তুন তো যাইতে 1 মাস লাইবো। কি বিমান আছে না ও? এত্তুন 1 মাস লাইবো। এহন এডে লিস্টিত আছে দে কি, ইবা মরিবো দে হিন্দুস্তানত, আরো বেইন্নে 9টা বাজে। এহন ইবা ইয়ার আগর দিন আসরর ফরে দেইদ্দে হডে, ফিলিস্তিন, অনর ডাহাদি বইস্যে। এতল্লাই আঁই চিন্তা গরিদ্দে, হনো লেহা ইয়ান ভুল অই গেল নি? কি? ইবা হনো ফিলিস্তিনর জাগাত হিন্দুস্তান লেহি ফেলাইয়ে নি, ইবা মরিবো দে এডে ফান লাগে। আর ইবা অল্প টাইমর মইধ্যে 8-10 ঘন্টা ইয়ানর ভিতরে ইবা তো হিন্দুস্তান ফোঁছন হনোদিন সম্ভব ন। এত্তুর দূরত্ব। তহন চিন্তা গইল্লাম দে আঁই লিস্টিত যেইল্লা আছে, আঁইও যাইয়ুম দে ন জানি। আঁই ইন আরগিন চঅনর আঁর দায়িত্ব কি? হদ্দে আঁই যাইয়েরে দেইদ্দে হদ্দে 9টা বাজে ইবা হদ্দে হিন্দুস্তানর মইধ্যে আছে। হদ্দে অইবো তো বলে হঠাৎ মইধ্যে তুঁই চাইয়ো আর ডর লাইগ্যে, ফেট ফুরি উইট্টে দে, এতল্লা তাড়াতাড়ি ঘরত আইজি দে, সে নাই বাতাসত ফাটাই দিয়ে দে। আজরাইলে হদ্দে তুঁই ফাটাইয়ো দে নয়, ইবার মৃত্যু যেডে ইবারে আল্লাহ এডে ফোঁছাই দিয়ে দে। সুবহানাল্লাহ। موت کو سمجھا ہے غافل اختتام زندگی۔ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے؟ کون ہوگا یار تیرا گور جانے کے لیے؟ এতল্লা যার মৃত্যু যেডে লেহা আছে, যেদিক্কে যেইল্লা কারফিউ 144 ধারা ন, 288 ধারা অইলেও, যেডে মৃত্যু লেহা আছে, এডে ফোঁছাই দিবা লাগে। হাদিস শরীফত আছে। إذا قضى الله لعبد أن يموت بأرض, আল্লায় যদি হনো বন্দার লাই এই ফায়সালা গরিয়ে দে অয়, অমুক জাগাত মৃত্যুবরণ গরিবে, হনো না হনো হারনে জাগা ইয়ানর মইধ্যে লই যাইবো। যে হনো উফায়ে জাগা ইয়ানর মইধ্যে এডে লই যাইবো। এতল্লাই এই মৃত্যু হয় দে ইয়ান অবধারিত। ইয়ানর মইধ্যে 1 সেকেন্ড আগে ফর অইতো ন। 1 সেকেন্ড আগে ফর অইতো ন। নির্দিষ্ট টাইমত, নির্দিষ্ট সময়র মইধ্যে মৃত্যু অনরে আইয়েরে আলিঙ্গন গরিবো। ইয়ানরে আল্লাহ হদ্দে, فإنه ملاقيكم। কিন্তু এদ্দুর শেষ নয়। ইয়ার ফরে সুম্মা দিয়েরে হদ্দে, ثم تردون إلى عالم الغيب والشهادة, জাহের বাতেন, প্রকাশ্য গোপন সবকিছু জানে দে একজন আল্লাহ, সেই আল্লাহর হাছে বেগ্গুনত্তুন যা ফরিবো, ইয়ানত হনো সন্দেহ নাই, সন্দেহর অবকাশ নাই। এই যা ফরিবো দে ডর ইয়ান লইয়েরে হায়াত হাডো, দুনিয়া ইয়ান আখেরাতমুখী অইবো, দুনিয়া ইয়ান সুন্দর অইবো, অনর জীবন চলার গতিও আখেরাতমুখী অইবো। এডে থাইতে ওডিয়ার চিন্তা ইবারে হয় দে। এডে থাইতে ওডিয়ার চিন্তা। হদ্দে যেঁত্তে এর কিনা এত্তে বুঝা যাইবো। ইন ন দে হদ্দে। যেঁত্তে এর কিনা এত্তে বুঝিত্তারে দে হদ্দে, বুঝনর ফরে কিছু গরিবার সক্ষমতা থাইলে। যেঁত্তে এর কিনা এত্তে দেইক্যুম, ইত্তার ইয়ত বান্দি ঘর, যেঁত্তে এর কিনা এত্তে দেইক্যুম। তো টিঁয়া আছে, অসুবিধা কি? ইয়ত বাইন্দি ফরদি দেহে দে মাফে জুফে ইতা সঁতে ফাইয়্যে এডে ফারবা আনলাম। বাদ দে, আঁই আরেক্কান দি বাইত্যে। ইন এডে। অডে যে যেঁত্তে এর কিনা এত্তে দেহা যাইবো, হইর বই থাইলে, এডে আর ন দেহাইবো। এডে মাইর চলিবো তো শুধু। এতল্লা বউত মানুষ বলে ময়দানে মাহাশরর মইধ্যে যাইয়েরে আল্লাহত্তু সুযোগ তোয়াইবো আবার। কি হইবো? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. কিয়ামতর ময়দানত, ময়দানে মাহশরত অনেক বড় বড় জালেম অল, দুনিয়ার মইধ্যে যারা জুলুম গরি গিয়ে, অন্যায় গরি গিয়ে, নিরীহ মানুষ অলরে হষ্ট দিয়ে, যারা নাকি নাফরমান আছিল, বড় বড় কাফের বেঈমান অল, ইতারা যেঁত্তে ময়দানে মাহশরর মইধ্যে যাইবো, আল্লাহর সামনে যেঁত্তে দণ্ডায়মান অইবো, আল্লাহর সামনে যেঁত্তে নাকি থিয়াইবো, জাহান্নামর আজাব যেঁত্তে দেইবো, তহন বলে আল্লাহর হাছে প্রার্থনা গরিবো, ربنا أخرنا إلى أجل قريب। পরওয়ারদিগারে আলম, আঁরা ঠার ন ফাই, এত তাড়াতাড়ি দুনিয়ার হায়াত শেষ অই যাইবো দে ইয়ান ন বুঝি, এত তাড়াতাড়ি আঁই যাগই ফরিবো দে ইয়ান ঠার ন ফাই। আঁই তো মনে গরি গেইলাম দে, আরো বড় অইয়ুম, আরো ফইসাওয়ালা অইয়ুম, ইলেকশন গরি চেয়ারম্যান অইয়ুম, ইয়ার ফরে এমপি অইয়ুম, ইয়ার ফরে মন্ত্রী অইয়ুম, দেশর খেদমত গরি গিয়ুম, সারা পৃথিবীর মইধ্যে পরিচিতি লাভ গরি গিয়ুম, তারফরে আস্তে আস্তে বুড়ো অইয়ুম, তারফরে মারা যাইয়ুম। এন মনে গরি বই থাইক্কিলাম দে, 25 বছর বয়সত টেরাকর চাক্কার নিচে ফরিয়েরে আঁই যাগই ফরিবো দে। পরওয়ারদিগারে আলম, ইয়ান হনোদিন কল্পনা ন গরি, ইয়ান হনোদিন ন ভাবি। ও আল্লাহ, أخرنا إلى أجل قريب। ও আল্লাহ, অল্প সময় আঁরে আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠো না। نجب دعوتك ونتبع الرسل। আঁই আর হনোদিন নামাজ ছাইত্তাম নয়। অনে ডাকনর সাথে সাথে মসজিদত ঢুকি যাইয়ুম মুই। ونتبع الرسل। আঁই হনোদিন মানুষর আইন বাস্তবায়ন গরিবল্লাই হনোদিন সংগ্রাম ন গরি গিয়ুম। অনর নবীর আদর্শ বাস্তবায়ন গরিবল্লাই জীবনরে ওয়াকফ গরি দিয়ুম। এন হই হই আল্লাহর আদালতর মইধ্যে প্রার্থনা গরিবো। তহন আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিরে, আজিয়া কে ইয়ে তাইর এনগরি জামাতুল্লাহ সুরি হাইনে যা সিধা অই গিস গই, এনগরি নরম ভাষায় হর। তুই নয় নে দুনিয়াত থাইতে হলি দে, তোর হই নেই, তোরে হনিক্যায় ঠকাই ন ফারিবো, তোরে হনিক্যায় অড়াই ন ফারিবো, এন হলি দে নয় নে, ইয়া কে আবার এডে যাইতে চর? ইন এসএসসি পরীক্ষা নাকি? একবার ফেল গেলে আবার ট্রাই গরর দে? নয় না। দুনিয়া ইয়ানো একবার, কবরও একবার, হাশরও একবার। এতল্লাই যা গরা ফরে একবারত গরি ফেলো। যেত্তে এর গিনে এত্তে দেহা যাইবো, ইন এডে আখেরাতত যাই আর ন দেইবা। যা গরা ফরে এডে গরো। ভালা গইল্লে ভালা প্রতিদান ফাইবা, হারাফ গইল্লে হারাফ প্রতিদান ফাইবা। এতাল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, ফোয়া বুড়া জোয়ান, বেগ্গুনে প্রতিজ্ঞা গরো গই, ভালো হাম যত ছোট হোক ছাড়বো না। হ, ভালো হাজ যত ছোট হোক ছাড়বো না। ভালা হাম যত ছোড হোক ন ছাড়িগিয়ুম, গুনার হাম যত ছোড হোক ন গরিগিয়ুম। কিয়া? কিয়ামতর ময়দানত বলে বউত মাইনষরে আল্লাহ জাহান্নামত দিবো দে, এন এক্কান গুনারে কেন্দ্র গরি। ইবা দুনিয়ার মইধ্যে গুনা ইয়ান গরিবার সতি বড় গুনা এন মনে গরি ন গরে। হদ্দে ইন স্বাভাবিক গুনা। ইন ন গরের হনে? ইন বেগ্গুনে গরে, আঁই গরি দেরি। কি অইয়ে? ইন এক্কা গরি এনজয় এরি, just for enjoy. In এইল্লা ন কি দুনিয়ার মইধ্যে এন গরি চলিত ফারে নি? এই এইল্লা স্বাভাবিক মনে গরি এক্কান গুনা এসকারাই গরি, আলহা মনে গরি এরে গরি। হদ্দে কিয়ামতর ময়দানত এমন অইবো দে, এই দুনিয়ার মইধ্যে স্বাভাবিক যে সওয়াবর আশায় নয়, ইন এক্কান গুরা সওয়াব ফাই দে এরে। দেড়গান অথবা আড়াইগান সওয়াব ফাইয়ুম। এইল্লা গুরা সওয়াব মনে গরি গরি দে। কিন্তু আল্লাহ এন ভাবে খুশি অইয়ে দে ইয়ানর এখলাস নিষ্ঠার হারনে, হদ্দে ইয়ানরে কেন্দ্র গরি আল্লাহ ইবাল্লা জন্নতর ফয়সালা গরি দিয়ে। সুবহানাল্লাহ। বুখারী শরীফর মইধ্যে আছে তো, বেশ্যা মাইয়াফুয়া। বেশ্যা মাইয়াফুয়া। দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া। ইবা হারাফ হাম গরি, গোসল গরি যারগই দে, এ টাইমর মইধ্যে ফথত দেহের দে, এত্তে তো ইয়ান উয়া জিয়ত ইয়ান মইধ্যে ফানির টব, ফেক, নলকূপ, হাল, নদী, নালা, ইন আছে। এত্তে ইন ন আছে। এত্তে ফানি লওয়া ফইত্তো তো কূপত্তুন। উগ্গা কুত্তা ফানির পিপাসায় জিব্বা বাইর অই গিয়ে। এহন ইবা সেরি গিয়ে দে গুমরত শুধু। এডে ফুরিত ফাল ফাল মারিত্তে গভীর কূপ গর্ত। ওই বেশ্যা মাইয়াফুয়া, দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া, আখের ইবা মানুষ তো, ইবার ভিতর সামান্য অইলে ইনসানিয়ত মানবতা আছে তো। ইবা ততিকে ফেট ফুরি হদ্দে, হায়রে, আঁই তো এনে হারাফ গুনা গরি এক হাজার, জেনা ব্যভিচার গরি। কিন্তু এই কুত্তাউয়া ফানি হাইবাল্লা বুলি এরে এন গরি এরে সইট গরের দে। এক্কা হাম গরি, ইবারে এক্কা ফানি হাবাই। দুইয়ানে এক্কা সওয়াব ফাইত্তে নি। ইবা আমল ইয়ান গরের দে, হাম্মান গরের দে, অল্প সওয়াবর আশায়। ইবা বলে ওড়না যিয়ান আছে, ওড়না ইয়ান হিলত বাঁধি, ওই কূপর মইধ্যে ফেলাই, এত্তুন জুতাত গরি ফানি তুলি, ওই ফানির পিপাসা লাইগ্যে দে কুত্তা ইবারে হাবাই। হাদিস শরীফর মইধ্যে আছে দে, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله." হদ্দে পৃথিবীর যত মখলুক আছে, বেগ্গিন আল্লাহর পরিবারর সদস্য। ওই মানুষ পৃথিবীত সেরা মানুষ, যারা আল্লাহর পরিবারর সদস্য অলর লাই ভালো আচরণ গরে, অর্থাৎ আল্লাহর সৃষ্টি জীবর লাই ভালো আচরণ গরে। আল্লাহ তো এন খুশি লাইগ্যে দে, ওই উগ্গা পিপাসিত কুত্তারে ফানি হাবাইয়ে দে ইয়ানর হারনে, ওই বেশ্যা মাইয়াফুয়া ইবার জিন্দেগির সমস্ত গুনা বেগ্গিন মাফ গরি জন্নতর ফয়সালা গরি। জন্নতর ফয়সালা গরি। এতল্লাই তুঁই অনে মনে গরো হদ্দে ইন এক্কান এনে গুরা সওয়াব এরি। গুরা ডঁর ইন হনে ভাগ গইত্তো হইয়ো না। এনে তো অইত্তারে দে, হাম্মান দেহার মুখত লাগে তো খুব হালকা, খুব ছোড আমল। কিন্তু ইয়ান যদি আঁই আন্তরিকতা লই গরি দে অয়, আল্লাহ যদি রাজি অইয়ে দে অয়, ইয়ান আল্লাহ জন্নতত যনর উসিলা ন অইবো না? জন্নতত যনর উসিলা ন অইবো না? তাইলে প্রতিজ্ঞা গরো, হনো গুনার হাম যেইল্লা ছোড অইবো ন গরিবা। কিয়া? বিষ ইবা বিষ, এক ফুটা অইলেও বিষ, এক বোতল অইলেও বিষ। আর মধু ইন মধু, এক ফুটা অইলেও মধু, এক বোতল অইলেও মধু। এতল্লা ভালো আমল ছোড অইলেও ন ছাড়িগিয়ো, হারাফ আমল, গুনার হাম ছোড অইলেও ন ধরিগিয়ো, ন গরিগিয়ো। ইয়ানর উঅর প্রতিজ্ঞা গরো। কিয়া, ময়দানে মাহশরত আল্লায় যদি হনো বন্দারে বাঁচাইতো চায়, তইলে এডে হনো কিয়াই আর বাঁচনর সুযোগ নাই, হনো কিয়াই ন বাঁচে। হিসাব যদি এরে আল্লায় লয়, হনো কিয়ারে যদি হয় আল্লায়, এই, ইবা কি? হদ্দে আমলনামা খুল। যার আমলনামা বলে খুলতে হইবো, ইতে শেষ। ইতার আর বাঁচন নাই। তো হিসাব হইল্লা লইবো হদ্দে আঁরাত্তুন, আঁরাত্তুন হিসাব লইবো দে, فسوف يحاسب حسابا يسيرا। সহজ হিসাব, সহজ হিসাব মানে হইল্লা, ন খুলিবো, এনে পেশ গরিবো। ধরন, সভাপতি সাব ইয়ত বইস্যে, এবার ইবা চেক গরের। ও সাব, হাত্তুন আছে, জিনিস আইন্যে, চেয়ারা চাই। হ্যাঁ, তুই নে, যা, যা, যা। ন খুলে, যা। এই ইমানদারত্তুন বলে আল্লায় ময়দানে মাহশরত হিসাব লইবো দে, হিসাবে ইয়াসির মানি ইয়ান, আল্লার সামনে আমলনামা পেশ গরা যাইবো, ন খুলিবো। কিল্লা খুলিলে বাইজ্জে। কাফেরর ইবা খুলিবো। চাই খুল। বেগ্গিনরে এবার সিল মারি দি, যা, জাহান্নাম। ইমানদার যারা আছে, ইতারার আমলনামার হিসাব ন। এতল্লাই আল্লার অলিয়ে হদ্দে কিয়ামতর দিন হিসাব যদি আল্লায় লইলে হনো ডর নাই। এই হতা ইয়ান ফেঁজিয়া। আল্লায় লইলে হনো ডর নাই। ফেরেশতা দি লইলে ডর আছে। কিয়া? হদ্দে যিবা যত বড়, ইবার দয়াও তত বড়। তো বেশি দয়াওয়ালা মাইনষে হিসাব লইবার সমত হরাহরি ন গরে। গরে না? যুন ছোড অথবা কিফটে, আতর সারাদি ফানি ন গলে। রাতিয়া ভাত খাই ঘুম যাইবো, সেদিকে গালত আত দে। আতিক্কে ফিঁয়ারা বার লই যাগই বুলি। এইল্লা হদুন বখিল নাই আশাদ্দ দরজা। উনরে যদি হনো কিয়ারে হাম আরাইলে ফোয়ালে গইত্তো ন চায়। এই, দোয়ানত্তু আঁর লাই পাকিত সিগারেট আনিস। ন যাইয়ুম। কিয়াই হাম আরাইলে, কিয়াই ন যায়। আর হদুন মানুষ আছে দে, মন দিল বড়। আঁর ভাই জাফর তারার না। ইতারা হইবার আগে ফোয়া দুঁরে। কিয়ল্লাই? 100 টিক্কা দিয়েরে 70 টিয়ার বাজার, 38 টিয়া বাঁচি গেলেও কি হয়? কিছু হাইস গই যা। এতল্লাই ফোল চাই যায় দে। হয়তো হনো কি আর হাম আরার ন যায়, দুঁরিব লাইবো। হ্যাঁ, ন বা? এইল্লা হদুন মানুষ নাই? যুন হনো কিয়া হাম আরাইলে, ইবার হাম ইয়ান গইত্তো ন চায়। কিয়া? ইবা কিফটে দে এতল্লাই। আর হদুন আছে দে উদা। মানে এত হরাহরি ন গরে। ইয়া হদুন আছে দে। এই হ টিয়া লইয়ে, 28 টিয়া। তো আরো তো এত টিয়া ফিরত। 2 টিক্কা ইয়ান ন চলিবো। বদলাই আনগই। এই যে। কিয়ল্লাই মন মানসিকতা ছোড দে, ইতাত্তুন হরাহরি বেশি। আর যিবার মন মানসিকতা বড়, ইবা তত বড় দয়ালু, উদারতা বেশি। তো এক আল্লার অলিয়ে হদ্দে ময়দানে মাহশরত যদি হিসাব আল্লায় লইলে আঁত্তু ডর নাই। কিয়ল্লাই? আল্লাত্তুন বড় উদার, আল্লাত্তুন বড় দয়ালু পৃথিবীত আর হনিকিয়া নাই। এত বড় দয়ালুয়ে আঁর নান এক্কান গুরা মিক্কা শরীর জাহান্নামত জ্বলিবল্লা ফয়সালা ন দিবো। এতল্লাই আঁই খুশি আছি দে হিসাব আল্লায় লইলে। হ্যাঁ, ফেরেশতা দি লইলে, ইবা তো আল্লাত্তু বারা হম দয়ালু। ইতারা সিবি সিবি গইল্লে, হরাহরি গইল্লে ইতারা গরিবো দে। ফেরেশতা লইলে ডর আছে, আল্লায় হিসাব লইলে ডর নাই। সুবহানাল্লাহ। এতল্লা বড়পীর সাব রহমতুল্লাহ আলাইহি রাতিয়া উডিয়েরে হদ্দে, ও আল্লাহ, অনে নেককার অলরে জন্নত দঅ, আঁর মতো বদকাররে দোজখত দঅ। বড়পীর সাব রহমতুল্লাহ, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ইবা নিজরে নিজে কি হদ্দে? বদকার। আরগুন বেগ্গুনরে হদ্দে দিনদার, নেককার। এই ইয়ান অইলদে আসল মানুষর পরিচয়। যারা প্রকৃত মানুষ, ইতারা কি হয় দে? বোয়ালি সাব হুজুর না, আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। পাকিস্তান আমলত বলে বোয়ালি হুজুররে পুলিশে ধরি লই গিয়ে জাগা জমিনর মামলাত। তো পুলিশে ধরি লই গিয়ে দে ভাইয়া অলে মামলা দিয়ে দে। ইবা বলে বোঁর তলে হতিয়ানত জাগার হাগজ ফন্না যিন আছে, বেগ্গিন এনগরি বড়িয়েরে বোঁর তলে লই কুর্টত গেইয়ে। তো যাইয়েরে কাঠগড়ার ন থিয়াই, সামনে থিয়াইয়েরে হদ্দে, ও হাকিম সাব, বিচারকরে হদ্দে, ও হাকিম সাব, আঁর ভাইয়া অলে হদ্দে আঁরে মামলা দিয়ে জাগার লাই। এহন ইন্দি ফইট্যা মাদ্রাসার মধ্যে আঁত্তু ঘন্টা ফরা ফরিবো, দেরি অই যারগই। ধরো, এডে হাগজ আছে, হাগজ মূলে জাগা যারে ফাই তারে দি ফেলাইয়ুম, আঁই মানি লইয়ুম। আসসালামু আলাইকুম। হই আই যারগই, হাকিম সাব হলে চেয়ারা তো হতা ইন সাদা সিধা ইন দেইয়েরে হদ্দে, হুজুর কি অইয়্যে? জাগা হনিকার ন, জাগা অনর। হাগজও হদ্দে অনর। ফুরা জিন্দেগি ভর গেইয়্যে তো স্লোগান উগ্গা ইবার কি? একজনে যাইয়েরে হদ্দে, হুজুর, অনত্তু এক্কান দোষ আছে। বোয়ালি সাবরে যাইয়েরে হদ্দে, অনত্তু এক্কান দোষ আছে। ইবা হদ্দে, ও, তুইও হান্ডা ন হঅ, আঁইও হান্ডা ন হাই। তুই আঁর এক্কান দোষ দেইক্যো দে না, আঁর আগাগোড়া বেগ্গুন দোষ। আরগিন তুই ন দেইলে কা, আর আঁই আরগিন সংশোধন ন অইলাম কা? আঁই সংশোধন ন অইতে আঁই হান্ডা ন হাইর, তুই ন দেহো কা, তুই তো হান্ডা ন হঅ। দেইক্যো? আসল মানুষ হয় দে উনরে, যুন নিজরে নিজে ন দেহে। আর যদি আঁরে আঁই দেই ফেলাই দে, ইয়াত্তুন বড় ক্ষতি পৃথিবীত আর নাই। তাইলে বড়পীর সাবে নিজরে কি হদ্দে? বদকার। আর গুনরে হদ্দে নেককার। তো আল্লাহরে হদ্দে, "ও আল্লাহ, অনে নেককাররে জন্নত দিবান, আঁর নান বদকাররে দুজুগত দিবান। কিন্তু আঁই দুজুগত দিলেও অনর হাছে আরেক্কান আঁর আবেদন অইয়্যে দে, দুজুগত থাইয়েরে যদি আঁই অনর লয় এক্কান সম্পর্ক রাইত ফারি, তো আঁল্লাই যথেষ্ট।" ইয়ান দলিল ন, ইয়ান মানি বড় পীর সাবে দুজুগত্তু আইয়্যে দে ন। ইবা উগ্গুয়া মুহাব্বত, এশক মারফতর উগ্গুয়া স্থান, স্থান পরিবর্তন অইয়্যে দে। ইবা উগ্গুয়া অবস্থা পরিবর্তন অইয়্যে দে। উম্মতল্লাই বুলি ইবা শরীয়তর দলিল ন। ইবা কি হইতো চাইয়্যে দে? আঁর আসল টার্গেট অইয়্যে দে অনে বেহেশত ইয়ান তো আঁত্তু লাগেদ্দে, এডে যন ছাড়া অনল্লা সাক্ষাৎ ন অইবো দে। বেহেশত কিয়ল্লা লাগেদ্দে? বেহেশতত যন ছাড়া আল্লাহর সাক্ষাৎ সম্ভব নয় দে, আঁত্তু বেহেশত লাগেদ্দে। হ্যাঁ, হদ্দে। تو جنت را بنے کا دے و من بد را بدوزخ بر۔ تو جنت را بنے کا دے و من بد را بدوزخ بر، کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ ও আল্লাহ, আঁরে এক্কা গরি অনর ফাগল বানন। বেহেশত, জন্নত, ইন আঁত্তুন লাগেদ্দে, এডে যন ছাড়া অনল্লা আঁল্লা সাক্ষাৎ ন অইবো এতল্লা। তইলে আসল টার্গেট ইয়ানরে ঠিক গরি, ময়দানে মাহশরর মইধ্যে আল্লাহর সামনে দণ্ডায়মান উপস্থিত অওয়া ফরিবো দে, থিয়া ফরিবো দে কাঠগড়াত। এই ডরগান যদি আঁর ভিতর, অনর ভিতর যদি ন আইয়্যে দে অয়, এডে ওয়াজ, দোয়া, নসিহত, সভা, সমিতি, সম্মেলন, যত কিছু গরিবো গরুক, আঁর জীবন পরিবর্তন ন অইবো। পরিবর্তন অইবো দে হঁত্তে, আগতে আঁত্তুন বিশ্বাস গরা ফরিবো দে, এই দিন দিন নয়, আসল দিন কিয়ামতের দিবসের দিন। এই জীবন জীবন নয়, আসল জীবন পরকালের জীবন। এই বিচার বিচার নয়, আসল বিচার পরকালের বিচার। এই জিনিসগান আগতে আঁত্তুন বুঝা ফরিবো। ইয়ান বুঝিলে অনর জীবন আস্তে আস্তে গুছাই আইবো। অনে আরেকজনর উগ্গুয়া ফইসা, উগ্গুয়া টিঁয়া, জোড়া ফুত্তুন গরা বেশ ডর লাইবো দে আরেকজনর উগ্গুয়া টিঁয়া আত্মসাৎ গইত্তে, নষ্ট গইত্তে। ফরর হক। ইয়ে বেগ্গিন নিজর নান লাগে। টিঁয়া অইলে ইয়ে জেফত ঢুকা ফরের। ভাত অইলে ইয়ে গালদি ঢুকিল। হারাম বলে গলাত বাজি গিয়ে নে। ই মুলইয়ে হয় কি? হারাম ন হাইয়ো, হারাম ন হাইয়ো। গলাত আটকি গিয়ে। ইয়াইল্লা লাগিবো। কিন্তু অনে যেত্তে ইয়ান বুঝিবান, لا يدخل الجنة جسد غذي بالحرام, ওই শরীর জন্নতত যাইতে নয়, যেই শরীরর মইধ্যে হারামর বিন্দু পরিমাণ অংশ থাকে। ইয়ান যেত্তে বুঝত আইবো, তহন অনত্তুন হারাম হামাইর অবৈধ সম্পদর প্রতি এন ভাবে ঘৃণা সৃষ্টি অইবো দে, অবৈধ সম্পদরে এন ভাবে ডর লাইবো দে, জোড়া ফোড়া এন গরি ন ডরাইবো না। এই বুঝ ইয়ান হঁত্তে আইবো? এই ইয়ানল্লাই মাঝে মাঝে এইল্লা বৈঠকত বোয়া ফরিবো। পরিবেশ ইবা অইলদে ভিন্ন জিনিস। পরিবেশ বউত বড় হতা। পরিবেশর হারনে অনেক সময় মানুষ অলর অবস্থার পরিপ্রেক্ষিতে, পরিস্থিতি, মানুষ ইবার হতা, কার্যকলাপ, আচার ব্যবহার, চাল চলন, হাঁডা বসা, উডা ফিরা, চলা ফিরা, রফতার গুফতার, কিরদার, ইন বেগ্গিন অনেক সময় পরিবেশর হারনে স্থান পরিবর্তন অয়। শক্তিশালী অয়। যেমন মরিয়ম আলাইহিস সালাম উগ্গুয়া মাইয়াফোয়া। বাফর নাম অইয়্যে দে এমরান, বাইতুল মুকাদ্দাসর ইমাম। হযরত এমরান আলাইহিস সালাম উগ্গুয়া নবী। তই এমরান আলাইহিস সালামর ইস্তিরিয়ে মানস গরেদ্দে, হদ্দে আঁত্তু যদি উগ্গুয়া সন্তান অয়, ইবারে আঁই বাইতুল মুকাদ্দাসর খেদমতল্লাই দিয়ুম। বাইতুল মুকাদ্দাসর খেদমতল্লাই অক্ফ গরি দিয়ুম। এহন সন্তানর জাগাত অইয়্যে দে মাইয়াফোয়া, অইয়্যে দে কি? মাইয়াফোয়া। হ্যাঁ, মাইয়াফোয়ারে মসজিদর খেদমতত দিত ফারে। তই মাইয়াফোয়া, এমরান আলাইহিস সালামর ইস্তিরিয়ে হদ্দে, إني وضعتها أنثى। ও আল্লাহ, আঁই তো মানস গরগিলাম দে আঁত্তুন অইলে ফোয়া ইবারে আঁই মসজিদর খেদমতল্লাই দিয়ুম, ইয়া তো আঁত্তুন মাইয়াফোয়া অইয়্যে দে না। তো আল্লাহ হদ্দে, وليس الذكر كالأنثى। ইবা দুনিয়ার সাধারণ মাইয়াফোয়া ন, ইবা হাজার হাজার মরতফোয়াত্তু দামি এইল্লা উগ্গুয়া মাইয়াফোয়া। হদ্দে, وإني سميتها مريم। ইবার নাম আঁই রাইক্কি দে মরিয়ম। وإني أعيذها بك وذريتها من الشيطان الرجيم। আল্লাহ, ইবারে শয়তানি সমস্ত ওয়াসওয়াসাত্তুন, কুমন্ত্রণাত্তুন ফানা দঅ। এই মরিয়ম আলাইহিস সালাম, ইবা জন্ম লাভ গরনর ফরে বাফ মারা গেইয়্যে, এহন ইবার জিম্মাদার হন অইবো? ইতে হদ্দে আঁই অইয়ুম, ইতে হদ্দে আঁই অইয়ুম, এগজা যেত্তে কি অইয়্যে? হইজ্জা অই যারগই। তহন তৎকালীন যুগর মইধ্যে এই সিস্টেম ইয়ান আছিল। হনো এক্কান জাগাত যদি এরে বেগ্গুনর হক সমান ভাবে অয়, এই জাগা ইয়ানত শুধুমাত্র জিনিস নির্ণয় গরিবার লাই লটারি দঅন জায়েজ আছে। এনে স্বাভাবিকভাবে লটারি হারাম। কিন্তু হনো এক্কান জাগাত দেহা যাদ্দে বেগ্গুনর হক অইয়্যে দে সমান। হনে হন্নান লইবো ইয়ানর মইধ্যে হইজ্জা। যেন নাকি এক বাফর চাইর সন্তান, চাইর সন্তানল্লাই বাফে চাইরগান দোয়ান রাগি, চাইরুয়ান দোয়ান এক মার্কেটত। এহন চাইরুয়ানর বেচা কিনো প্রায় সেইম। এহন গরিবো কি, ভাইয়ে অলে হদ্দে, এহন চাইরুয়ান দোয়ানর মালিক তো আঁরা চাইরো ভাই, হনে হন্নান লইবো? ডঁরগুয়া হদ্দে আঁই রিয়াজুদ্দিন বাজাররগান লই। মাইজ্জাগুয়া হদ্দে আঁই নুপুর মার্কেটরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই ফেরামন সিটিরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই আরেক্কান নাম হন শহর, জোহর মার্কেটরগান লই। হ্যাঁ? কিন্তু এইল্লা যদি বেগ্গুনে এক্কান এক্কান লই ফেলাইলে বিভিন্ন হতা, কিন্তু এডে হয় কি, একজন হদ্দে না, আঁই লইয়ুম দে নুপুর মার্কেটরগান। ইতে হদ্দে না, ইয়ান আঁই লইয়ুম দে। এন যদি হইজ্জা অই যায়গই, এডে যেহেতু বেগ্গুনর হক সমান, লটারির মাধ্যমে হনিকে ঠকনর সম্ভাবনা নাই, হয়তো ইয়ান মইধ্যে লটারি দিবো। যেইল্লা নাকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধত যাইবার সমতি স্ত্রীর সাথে হন্না লই যাইবো, ইয়ানল্লাই লটারি দিয়ে লই যাইবো। কিয়ল্লা হনো স্ত্রীয়ে যেন কি ন অইতো, অভিযোগ গরি ন ফারে। আমার রসুলে হদ্দে এগজা ইবারে লই যাইয়্যে দে। এইল্লা যেন মাইয়াফুয়া অলত্তু দিলত ন আইয়্যে। তো হুজুরে কেন গইত্তো, হনো এক্কান যুদ্ধত যদি হুজুরত্তু যা ফইল্লে, সাথে যদি স্ত্রী লই যা ফরেদ্দে অয়, তইলে এক্কান লটারি দিবো। এডে স্ত্রী বেগ্গুনর নাম থাইবো, এবার তো যিবার নাম উইট্যে, ইবারে লইয়েরে যাইবো। মরিয়ম আলাইহিস সালামর বাফ যেত্তে এন্তেকাল অইয়্যে, ইবার লালন ফালন হনে গরিবো? ইয়ান লইয়েরে এডে মতবিরোধ, ইতে হদ্দে না আঁই ফালাম, ইতে হদ্দে আঁই, তহন হদ্দে গিয়া গরো লটারি দিবো। কেন গরি লটারি দিবো? হদ্দে বেগ্গুন উগ্গা উগ্গা হলম ল। হলম লইয়েরে দরিয়ার মইধ্যে মালা মারো। হলম সাগরত মালা মারো। এহন যিবার হলম ডুবি যাইবোই, ইবা জিম্মাদার। যিবার হলম ন ডুবিয়েরে আবার উঅর মিক্কা ভাইয়েরে আবার ওয়াফেস আই যাইবোই, এই ইবাই কি অইবো দে? মরিয়মর জিম্মাদার অইবো দে। কুরআন শরীফত আল্লাহ হদ্দে, وما كنت لديهم إذ يلقون أقلامهم أيهم يكفل مريم وما كنت لديهم إذ يختصمون. মরিয়ম আলাইহিস সালামর জিম্মাদার ঠিক অইয়্যে। লালন ফালন গরেদ্দে হন, হলম আইস্যে দে হারগুয়া, হালার জামাই, হালু, জকরিয়া আলাইহিস সালাম। জকরিয়া আলাইহিস সালামে লালন ফালন গরের। হডে? জকরিয়া আলাইহিস সালাম অইয়্যে তহন বাইতুল মুকাদ্দাসর ইমাম। এডে মসজিদর ঢাহা এক্কান হামরার মইধ্যে মরিয়ম আলাইহিস সালামরে রাইক্যে। ও তরমুজর মৌসুম নয় তরমুজ, আমর মৌসুম নয় আম, আপেলর মৌসুম নয় আপেল, বেমৌসুমি ফল মরিয়মে খার। كلما دخل عليها زكريا المحراب وجد عندها رزقا قال يا مريم أنى لك هذا قالت هو من عند الله إن الله يرزق من يشاء بغير حساب. জকরিয়া আলাইহিস সালাম তো মাঝে মধ্যে চাইতো যায়, কেন গরে, ও মারে যেহেতু লেচু, ও মারে ইবা তো লেচুর মৌসুম নয়, মরিয়ম, হডে ফাইলা? ইবা তো তরমুজর মৌসুম নয়, তরমুজ হডে ফাইলা? সাথে সাথে মরিয়ম হদ্দে, هو من عند الله, হডে কাফার, আল্লাহ ফাটাইয়ে দে। আল্লাহ ফাটাইয়ে দে। বেমৌসুমি ফল ফাটাইয়ে দে হনে? একই মরিয়ম, ইবা যেত্তে গোসলহানাত গেইয়্যে, গোসলহানাত্তুন বাইর অর, হর এভাবে সিনার মইধ্যে জাফাইয়া, فتمثل لها بشرا سويا। সামনে দেহা যাদ্দে সুন্দর একজন যুবক। মরিয়ম আলাইহিস সালাম গোসল গরি বাইর অদ্দে, এডে সামনে যাইয়েরে থিয়াইয়্যে। قالت إني أعوذ بالرحمن منك إن كنت تقيا। মরিয়মে ডাক মারের, হে যুবক, খবরদার, তুঁই যদি আল্লারে ভয় গরো দে অয়, আঁর লাই বেকুয়াইশ্যা গইত্তো ন চাইয়ো, আঁই হারাফ মাইয়াফোয়া নয়, সরি যঅগই। তহন মানুষ ইবায় বলে ডাক মারের, "إنما أنا رسول ربك لأهب لك غلاما زكيا।" আঁই মানুষ নয়, আঁই জিবরিল ফেরেশতা। তুই ডরর দে। তই কিয়ল্লাই আইস্যো দে? তোঁয়াত্তু উগ্গা সন্তান অইবো দে। জিবরাইলে হঅর দে। বিয়া অইয়ে না, বিয়া ন অওয়া। তোঁয়াত্তু উগ্গা সন্তান অইবো, لأهب لك غلاما زكيا। পবিত্র এক সন্তানর সুসংবাদ দিবাল্লাই আইস্যি দে।